พี่น้อง หัวหน้าบูธจักรพันธ์ลำเพลิน หัวหน้าชาญลาวบันเทิงศิลป์ โอ้ย ลาวสร้างแรงบันดาลใจให้บรรดาลูกน้องลาวสู่ผู้สู่คน สร้างรางวัล สร้างโบนัส ใครที่มีผู้ติดตามทางโซเชียลเพิ่มขึ้น 10,000 คน จะได้รับเงินโบนัส 5,000 บาท ป๊าด สองคนแรกที่ได้รับคือ วิกกี้ ศรีนานวล กับพระเอกแบงค์ รับไปคนละ 5,000 บาท พี่น้องเอ๋ย ลาวอยากให้มีเอฟซีขึ้นหลายๆ เป็นการสร้างชื่อสร้างเสียงให้เจ้าของ แล้วก็สร้างชื่อสร้างเสียงให้กับวงกับชาญลาวบันเทิงศิลป์พร้อม พอเฮามีเอฟซีหลายคนก็ฮู้จักหลายแม่นบ่ล่ะ เผยแพร่ผลงานออกไป บัดนี้เนี่ย พี่น้องเอ๋ย ได้ผู้ละ 5,000 บาท คันเพิ่มขึ้น 10,000 คน บ่ว่าผู้ใดก็เป็นตามซ่าง ศิลปินหรืออะไร แดนเซอร์อะไร ทำไมก็ตามซ่าง คันมีเอฟซีเพิ่มขึ้น 10,000 คน แจ้งเลย ลาวแจกทันที 5,000 บาท แจกจริง บ่ได้โกหก ว่าซั่น วิกกี้ ศรีนานวล ลาวว่าน่ะ แจกอีหลี พี่น้องเอ๋ย บัดนี้นี่เด้อ ถ้าเพิ่มขึ้น 100,000 เนี่ย สิให้โบนัสเพิ่มอีก 20,000 ป๊าด หมื่นละ 5,000 หมื่นละ 5,000 5,000 รวมเป็นเท่าใดพี่น้อง 100,000 โอ้ เพิ่มขึ้น 100,000 ได้เท่าใดพี่น้อง 100,000 ได้ 70,000 พุ้นเด้ ป๊าด แม่นบ่เหรอ 10,000 ก็ได้ 5,000 20,000 100,000 ก็ได้ 50,000 เนาะ บัดนี้โบนัสตื่มมาอีก 20,000 ก็เป็น 70,000 ป๊าด เพราะว่าโซเชียลมันมาแรงเด้ ถ้ามีเอฟซีหลาย บัดนี้นี่พี่น้องป้องปายก็ฮู้ข่าวฮู้สารหลายแม่นบ่ล่ะ ชื่อเสียงคณะก็โด่งดัง ลาวเอาทางนี้ หัวหน้าบูธจักรพันธ์ลำเพลิน พี่น้องเอ๋ย หัวหน้าบอยก็คือกัน อยากให้ลูกน้องเพิ่นเล่นโซเชียลดุๆ ปล่อยคอนเทนต์ไปหลายๆ มีคนติดตามหลาย เอฟซีก็สิหลาย มาลัยก็สิหลาย บัดนี้นี่ เขาเจ้าก็สิได้เห็นผลงานลาว เฮา บัดนี้เนี่ย เขาเจ้าก็มาจ้างซั่นตั๊วเนาะ เฮ้ย ลาวคิด ผู้บริหารเพิ่นคิดแบบนี้ พี่น้องเอ๋ย ชื่นชม ชื่นชม แจกตั้งว่าผู้ละ 5,000 สองคนพุ้นตอนแรก โอ้ บ่ปันให้นักข่าวแด่เนาะ เฮ้ย ก็ข้อยก็อ่านข่าว คันแม่นผู้ติดตามข้อย 10,000 ก็บ่ฮอด 5,000 ดอก ให้ข้อยจัก 50 บาทก็ได้ไป บอกหัวหน้าบูธให้ข้อยแหน่ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ